พี่น้อง น้องยูริ โตเกียวมิวสิก สร้างบ้านได้ตั้งแต่อายุ 18 ปี การสร้างบ้านของน้องยูริก็เกิดเป็นประเด็นบัดนี้พี่น้องเอ๋ย เมื่อมีเอฟซีบางคนไปเม้นว่าแม่พร แม่ของน้องยูริว่า สร้างบ้านหลังนี้เนี่ยใส่ชื่อผู้ใด บ่แม่นแม่สิเอาติ แม่พรก็เลยออกมาโพสต์ว่าจั่งซี้ล่ะ แม่พรแม่น้องยูริ สร้างบ้านชื่อไผก็บ่สำคัญดอก คันข้อยบ่เก่ง ข้อยบ่เลี้ยงลูกสองคนหลานสองคนมาผู้เดียวได้ต้อง 10 ปีดอก โดยที่ข้อยบ่หาผัวใหม่ ถึงแม้สิเลี้ยงแบบล้มลุกคลุกคลาน ข้อยก็บ่เคยไปหยิบยืมเงินคนมาเลี้ยง ข้อยหาด้วยตัวเองตลอด บ่ต้องย้านว่าข้อยสิผลาญลูกเด้อ ว่าซั่นว่านะ บ่จำเป็น ข้อยบ่เคยเอ่ยปากขอเงินลูก ถ้าข้อยผลาญเงินลูก คือสิบ่ได้เฮ็ดเฮือนไวปานนี้ดอก ขนาดลูกให้เงินข้อยเป็นก้อน ข้อยก็เอาเงินไปซื้อทองเก็บไว้ให้ลูก ข้อยจกเงินเจ้าของตื่มให้พร้อมจ้า บ่ได้เก็บมาใส่ใจดอกเด้อจ้า แต่อย่าถามแนวบ่เป็นตาสะแตกหลาย ว่าซั่นว่านั่นน่ะ ถามว่าซั่น ย้านตั้งแต่เขาเจ้าเอาเงินลูกพี่น้อง ย้านแต่เขาเจ้าผลาญลูก ย้านแต่เอาเป็นชื่ออันแม่แล้วกัน ย้านบ่ให้ลูกจั่งซี้นะ ผู้อยากถามก็ถามไปจิริจอกหลอก เอ้ย อันเบิ่งลาวก็บ่แม่นลักษณะคนสิเอาเงินลูกดอก เบิ่งแม่ลาวพี่น้อง ครอบครัวลาวก็เป็นไทบ้าน ไทบ้านค่อยเก็บค่อยกำ เห็นบ่ ยายลาวนั่น จ้อยก็ขายบักขาม ย้อยก็ขายบักขนุน พี่น้องเอ๋ย ยังมีความเป็นอยู่แบบบ้านๆ ไม่ใช่ว่าแบบมีเงินแน่ล่ะก็ทำตัวเป็นเลิศยิ่งซะนี่นะ ลาวก็ค่อยเก็บค่อยกำให้ลูกอยู่ แม่พรเป็นคุณแม่เลี้ยงเดี่ยวนะ เลี้ยงลูกสองคน นอกจากนั้นเลี้ยงหลานอีกสองคน เลี้ยงคนเดียวมาเป็น 10 ปี ไม่ได้มีสามีใหม่เลย เลี้ยงด้วยลำแข้งเจ้าของ แม่นว่าบางช่วงสิล้มลุกคลุกคลานเนาะ ตอนน้องอันยูริ โตเกียวมิวสิก สิเข้ามาอยู่โตเกียวนี่กา ถ่ายคลิปดีดกีตาร์ลงทางติ๊กทางต่อ เพราะหลายคนบอกว่าพาลูกร้องเพลง ถ่ายเปียงเปียเขาให้ของขวัญรางวัลเป็นนั่นเป็นนี่ มาแลกเป็นเงินแล้วก็สิได้เลี้ยงครอบครัวซ่อยกัน ตื่ม 10 ตื่ม 5 ซ่อยกัน พะนะว่านั่นน่ะ ลงต่อ ผู้ใหญ่บ้านขี้แล่นเห็นชอบ ก็เลยมาตามไปอยู่นำ เอาไปอยู่นำตั๋ว นั่นละ ก็เลยเป็นมูลเหตุให้ดังให้ปังซุมื้อนี้ ตั้งแต่กี้ลาวก็เลี้ยงลูกแบบล้มลุกคลุกคลาน แต่ลาวบ่เคยไปขอผู้ใด ยืมผู้ใดมาเลี้ยง เลี้ยงโดยลำแข้งเจ้าของเสมอมา อย่าเข้าใจว่าลาวสิผลาญลูก เอาเงินให้ลาวก็ไปตื่มซื้อทองให้ลูกพุ้นน่ะ เพราะว่าสิว่าอยากได้ของลูกปานนั้น ผู้ถามก็อย่าถามโพดถามโพหลาย ถามแนวมันดีๆแน่ บ่ได้เก็บมาใส่ใจดอก แต่ว่าอย่าถามแนวว่าเป็นสะแตก ว่านั้น บ่เป็นตาสะแตก ว่าซั่น แม่พรลาวสูน แม่น้องยูริ เว้าถึงการสร้างบ้าน พี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ